హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వల్లి రెసిపీస్ అండ్ టిప్స్. ఫ్రెండ్స్, ఈ వీడియో చూసే ముందుగా ఒక చిన్ని మాట, మన ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నారా అయితే వెంటనే సబ్స్క్రైబ్ చేయండి, అలానే లైక్ అండ్ షేర్ కామెంట్ చేయండి. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో దగ్గు అలానే గొంతు నొప్పి నుంచి ఉపశమనం లభించడానికి మన ఇంటిలోనే ఒక మంచి కషాయాన్ని ప్రిపేర్ చేసుకుందామా? మరి ఇంకెందుకు ఆలస్యం, రండి చూసేయండి. ఈ కషాయాన్ని ప్రిపేర్ చేసుకోవడానికి ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక గిన్నెలో 1 గ్లాసున్నర వరకు వాటర్ని హీట్ చేసుకోవాలి. అందులో 1 స్పూన్ వాము, అలానే 1 స్పూన్ వరకు మిరియాలు, కొన్ని తులసాకులు వేసుకొని బాగా మరగనివ్వాలి. నీళ్ళు మరిగిన తర్వాత మనం వాము అలానే మిరియాలు, తులసాకులు అన్నీ వేసుకున్న తర్వాత స్టవ్ని లో టు మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా మరిగించుకోవాలి. హై ఫ్లేమ్లో వద్దు, లో ఫ్లేమ్లో మాత్రమే మరిగించుకోండి. మనం తీసుకున్న గ్లాసున్నర నీళ్ళు సగానికి ఎనికిపోయేంత వరకు లో ఫ్లేమ్లో మరిగించుకోవాలి. ఇంతసేపు మరిగించుకోవాలా అనుకునే వాళ్ళు డైరెక్ట్గా వాము అలానే మిరియాలు కాకుండా పొడి చేసుకొని పొడి వేసి వాటర్ అనేది మరిగేంత వరకు ఉంచి 1-2 నిమిషాలు మరిగించుకొని గ్యాస్ ఆఫ్ చేసుకొని ఆ తర్వాత ఈ కషాయాన్ని తీసుకోవచ్చు. ఈ కషాయాన్ని నేను ప్రిపేర్ చేసి నేను యూజ్ చేసుకున్న తర్వాత మాత్రమే మీకు షేర్ చేస్తున్నాను. ఈ కషాయాన్ని 3 రోజులు ఉదయం అలానే సాయంత్రం తీసుకున్నట్లయితే మీకు దగ్గు నుంచి మంచి ఉపశమనం లభిస్తుంది. ఈ కషాయాన్ని ఇలా బాగా మరగపెట్టుకున్న తర్వాత మనకి కలర్ కూడా చేంజ్ అయింది, చూసారు కదా. ఇలా బాగా మరిగిన తర్వాత మూత పెట్టుకొని గ్యాస్ ఆఫ్ చేసి ఈ కషాయం గోరువెచ్చగా అయ్యేంత వరకు పక్కన పెట్టుకొని ఆ తర్వాత ఒక గ్లాసులోకి ఈ కషాయాన్ని వడకట్టుకుందాము. ఇలా వడకట్టుకున్న ఈ కషాయాన్ని డైరెక్ట్గా ఇలానే తీసుకోవచ్చు. ఇలా తాగలేము అనుకుంటే 1 స్పూన్ తేనెను కూడా ఈ కషాయంలో కలిపి తీసుకోవచ్చు. కానీ ఈ కషాయం మరి చల్లగా ఆరిపోయిన తర్వాత కాకుండా కొంచెం వేడిగా ఉన్నప్పుడు మాత్రమే తీసుకోవాలి. ఇంకెందుకు ఆలస్యం, మీరు కూడా గొంతు నొప్పి అలానే దగ్గుతో బాధపడుతున్నారా? వెంటనే హోమ్ రెమెడీ కషాయాన్ని ప్రిపేర్ చేసి దగ్గు అలానే గొంతు నొప్పి నుంచి రిలీఫ్ పొందండి. ఎలా ఉంది ఫ్రెండ్స్ ఈ వీడియో? మీకు నచ్చిందా? అయితే ఇంకెందుకు ఆలస్యం, వెంటనే ఈ వీడియోకి ఒక లైక్ ఇచ్చి మీ ఫ్రెండ్స్కి షేర్ చేసి, మన ఛానల్ని ఇంకా ఎవరైనా కొత్తగా చూస్తున్నారా అయితే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఆన్ చేసి ఆల్ అని పెట్టుకోండి. అప్పుడు నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.